ލޯބިވާ ބައްޕާ، ބައްޕަޔަށް ހެޔޮ ޞިއްޙަތާ ޝިފާ ދެއްވާށި. ދެރަ އެއްވެސް ކަމެއް ނުޖައްސަވާށި ޛަބީޙުﷲ. މާތް ﷲ ކަލޭފާނު ކިބައިން ޝަކުވާތަކާ ވޭންތައް ފިލުއްވާށި. އިސްމާޢީލުގެފާނު ވިދާޅުވި، ދަރިންނޭ މަރު އަތުވެއްޖެ. ކޮންމެ އެއްޗަކަށްވެސް ކަނޑައެޅިފާވާ އަޖަލެއްވޭ. ﷲގެ ޙަޟްރަތާ ބައްދަލުކުރުމުގަ އެއްވެސް ބިރެއް ކަންބޮޑުވުމެއް ނެތް. އެކަލާނގެއީ އަޅަމެންގެ ސާހިބާ، އެންމެ ހެޔޮކަން ބޮޑު ސާހިބާ، އެންމެ މޮޅު ވާގިވެރިޔާ. ދަރިފުޅާ ނާބިތު، ތިއީ އަހަރެންގެ އެންމެ ދޮށީ ދަރިފުޅު. ވީމާ ޙައްޖު މޫސުމުގަ އަހަރެންގެ މަޤާމު ފުރަން ޖެހޭނެ. މީސްތަކުންގެ އިމާމެއްކަމަށް އަހަރެންގެ ބަދަލުގަ ދަރިފުޅު އިސްކުރައްވައިފި. ލޯބިވާ ބައްޕާ، ކަލޭފާނުގެ ކޮއްކޯފުޅު ﷲގެ ނަބިއްޔާ އިސްޙާޤް، އަދި އެކަލޭފާނުގެ ދަރިކަލުން ﷲގެ ނަބިއްޔާ ޔަޢުޤޫބް އިސްރާއީލް މި ޙައްޖު މޫސުމުގަ ވަޑައިގަންނަވައިފި. އަދި އަރިހުގަ އެދެކަލުންގެ ދަރިންނާ ކާފަދަރިން ވެސް ވަޑައިގެންނެވި. އިސްމާޢީލުގެފާނުގެ މޫނުފުޅު އުޖާލާވެގެން ދިޔަ. އަދި ވިދާޅުވި، ﷲ، އެދެބޭފުޅުން ތިމަން ކަލޭގެފާނުގެ އަރިހަށް ގެނޭ. ބައްޕާފުޅުގެ ވަސް އެދެބޭފުޅުންގެ ކިބައިން ލިބިވަޑައިގަތުމަށްޓަކާ. އިސްޙާޤުގެފާނު ވެދެވަޑައިގެން އިސްމާޢީލުގެފާނުގެ ކޮނޑުފުޅާއި ކޮނޑުފުޅު ޖައްސަވާ ސަލާމް ކުރެއްވި. އަދި ދެ ނަބީބޭކަލުންގެ ކަރުނަފޮދު އެކުވެއްޖައުމަށް ދާންދެން ކީރިތި ކުރެއްވި. އަދި އިސްރާއީލުގެފާނު ވެސް އެކަލޭގެފާނުގެ ބޮޑުބޭބޭފުޅު ޛަބީޙުﷲގެ ކޮނޑުފުޅާއި ކޮނޑުފުޅު ޖައްސަވާ ސަލާމް ކުރެއްވި. ޙައްޖު މަހުގެ 9 ވަނަ ދުވަހުގެ އިރު އަރައިފި. އެ ދުވަހު އިބްރާހީމްގެފާނުގެ ދަރިކަލުން އިސްޙާޤުގެފާނު ޢަރަފާތު ފަރުބަދާގަ ޙައްޖުވެރިންގެ އިމާމަކަށް ވެވަޑައިގެންނެވި. އެކަލޭގެފާނު ﷲގެ އާޔަތްތަކާ ﷲގެ ރިސާލަތްތަކުގަ އައިސްފާވާ ކަންތައްތައް މީސްތަކުންނަށް ހަނދާންކޮށްދެއްވި. ﷲއީ މީސްތަކުންގެ ވަކި ބައެއްގެ ވެރިރަސްކަލާނގެ ނޫންކަމަށް ވިދާޅުވި. އެކަލާނގެއީ ވަކި ބައެއްގެ ވަކި ގެއެއްގެ ރަސްކަލާނގެ ނޫންކަމަށް ވިދާޅުވި. އަދި އެކަލާނގެއީ ވަކި ޤައުމެއްގެ ވެރިރަސްކަލާނގެ ނޫންކަމަށް ވިދާޅުވި. އެކަމަކު އެކަލާނގެއީ ހުރިހާ މީސްތަކުންގެ، ހުރިހާ އެއްޗެއްގެ އަދި ހުރިހާ ޢާލަމްތަކެއްގެ ވެރިރަސްކަލާނގެ. ހެޔޮކަމަކީ ހަސަބަކުން ނުވަތަ ނަސަބަކުން އޮތްކަމެއް ނޫން. ވަކި މީހެއްގެ ބައްޕަޔަކަށް ނުވަތަ ވަކި މީހެއްގެ ދަރިޔަކަށް ވެގެން އޮތްކަމެއް ނޫން. އެކަމަކު ހެޔޮކަން އޮތީ ﷲއަށާ އާޚިރަތް ދުވަހަށް އީމާންވުމުގަ، ހެޔޮ ޢަމަލު ކުރުމުގަ. އެކަކުވެސް ބުނެގެން ނުވާނެ، ސުވަރުގެއަކީ އޭނާއަށް އެކަނި ޚާއްޞަ ކުރެވިގެންވާ ތަނެއް ކަމަށް. ފަހެ ދަންނައޭ، އިސްލާމް ދީނަކީ ﷲގެ ދީން، އެއީ ފިޠްރަތުގެ ދީން. އިސްލާމް ދީން ނޫން އެހެން ދީނެއް ޤަބޫލުކުރާ މީހެއްގެ ކިބައިން އެއްވެސް ޢަމަލެއް ޤަބޫލެއް ނުކުރެވޭނެ. ފަހެ އެމީހާ އާޚިރަތް ދުވަހުން ވާނީ ގެއްލެނިވެގެންވާ މީހެއް ކަމުގަ. އަގްރޫދުގަ ހުރި ބޮޑު ގަސްދޮށުގަ އަހަރެމެންނާ ވާހަކަ ދެއްކި ބަދަވީ ކަލޭގެއަށް ޔޫސުފް ކަންތައް ކުރިގޮތާ މެދު ބައްޕަ އުފާކުރެއްވިތަން ކަލޭމެން ދުށިންތަ؟ އެކުއްޖާ ހަލާކުވެފަ އެހެރީ ލޯބިކޮށްގެން ގެންގުޅުމުގެ ސަބަބުން. ނިކަން ބަލާބަލަ، އޭނާއަށް އޭނާ ފެނިފަ ހުރިވަރު. އިސްމާއީލް ގެންގުޅޭ ބަދަވީ މީހެއް އިބްރާހީމްގެފާނު ސުބައިރު ފަރުބަދަ ކައިރީގަ ޝައިޠާނާ ރަޖަމް ކުރި ވާހަކަ ކިޔާދިން ފަހުން. އަހަރެމެންނަށްވުރެ މާބޮޑަށް ބައްޕަ ޔޫސުފާ އޭނާ ކޮއްކޮ ދެކެ ލޯބިވޭ. އޭނާގެ މަންމަ ރާހީލް ދުނިޔެ ދޫކުރުމުގެ ކުރިން ބުނެދީފާ ވަނީ، އަހަރުމެންނަށްވުރެ އޭނާ މާ ރަނގަޅު ވާހަކަޔާ، އަދި އަހަރުމެންނަށްވުރެ އޭނާ ރީތިވެފަ މާ ފުރިހަމަ ވާހަކަ. އެއީ ދޮންމަންމައަކު ދޮންދަރިއަކަށް ހަސަދަވެރިވާ ގޮތަށް ކޮށްފަވާ ކަމެއް. ބައްޕަގެ އެއްކޮޅުތެރެއަށް ޔޫސުފަށް ވަދެވެންވީ ކީއްވެ؟ އަހަރުމެންނަކީ އެއްޖަމާއަތެއް، އަދި އެއްބަނޑެއްގެ ދަރި. އަޝީރާއި ޖާދަކީ ވެސް ހަމަ އަހަރެމެންގެ މަންމަ ލައްޔާގެ ދަރިންނެކޭ އެއްފަދަ ބައެއް. ބައްޕާފުޅު އެކުދިންގެ މަންމަ ޖާރިޔާ ޒިލްފާ އެރުވީ އަހަރެމެން މަންމަ ލައްޔާ. އަޝީރާއި ޖާދު ލިބުނީ އޭނާޔަށް. ޖާރިޔާއިންގެ ދަރިން ނިސްބަތްކުރެވެނީ އެ ޖާރިޔާއިން އަންހެން ސާހިބާއިންނަށް. އެ ދެކުދިން ވެސް ނިސްބަތްވަނީ ހަމަ އަހަރެމެންގެ ވެސް މަންމަ ކަމުގައިވާ ލައްޔާ ބިންތި ލާބާނަށް. އެހެނެއް ނޫންތަ ވަނީ ޖާދު؟ ތިޔަ ސުވާލު ކުރަނީ އަހަރެންނާ މެދު ޝައްކު ކުރާތީތަ؟ ކަލޭމެންނަކީ ޔޫސުފާ އޭނާގެ ކޮއްކޮޔަށްވުރެން އަހަންނަށް ލޮބުވެތިކަން ބޮޑު ބައެއް. ޔާންއާ ނަފްތާލީއަކީ ވެސް ޔޫސުފްގެ މަންމަ ރާހީލުގެ ޖާރިޔާ ބިލްހާގެ ކުދިން ކަމުގަ ވިޔަސް، އެމީހުން ޔޫސުފް ދެކެ ލޯތްބެއް ނުވޭ. އޭނާއަށް އަދި 12 އަހަރެއް ނުވޭ. އެކަމަކު، ބައްޕާފުޅާ ކާފާފުޅު އޭނާއަށް ތާރީފު ކުރައްވާ. އޭނާ ހިތުން އޭނާއަށް ވަނީ އަހަރެމެންނަށް ލިބިގެން ނުވާ ނަބީކަމެއް ލިބިގެން. ނިކަން ވިސްނަބަލަ، އިސްމާޢީލްގެފާނުގެ އަރިހުގަ އަހަރެމެން އެންމެން ވަނީ ކުށްވެރިވެފަ. އެ ކުށުން ސަލާމަތްވެފައިވަނީ ހަމައެކަނި ކުޑަކުއްޖާފުޅު. އެއީ، އެ ބަދަވިޔާ ޒުވާބުކޮށް އޭނާއާ ދިމާ އުއްގާ އުކީތީ. ދަރިންނޭ! އަވަހަށް މައްކާޔަށް ދޭ. ޒަބީޙުﷲ އިސްމާޢީލްގެފާނު އަވަހާރަވެއްޖެ. إنا لله وإنا إليه راجعون. އެކަމަކު މިއަދަކީ ހަދުޔު ކަތިލުމަށްފަހު މިނާގައިވާ ދެވަނަ ދުވަސް. ތިންވަނަ ދުވަސް ދޫކޮށްލާފަ މައްކާއަށް ދިޔުމުން އެއްވެސް ނުބައެއް އެކަމުގައި އޮވެދާނެބާ؟ ބައްޕާފުޅު އިސްޙާޤު އަހަންނަށް ވިދާޅުވޭ، ދެ ދުވަހަށް ކުރުކޮށްލާ މައްކާޔަށް ދިޔުން އަވަސް ކުރިޔަސް އެންމެ ރަނގަޅުވާނެ ކަމަށް. ނާބިތު. ކެތްކުރައްވާ ބޭބެ. ބޮޑުބޭބޭފުޅު އިސްޙާޤުގެފާނާ އަދި ބޮޑުބޭބެއެއްގެ ދަރިކަލުން އަލް ޢީސާ ޔަޢުޤޫބުގެފާނާއި ދަރިން އަހަރެމެންނަށް ތަޢުޒިޔާ ވިދާޅުވާށާ އަދި ބައްޕާފުޅުގެ ޤަބުރަށް ޒިޔާރަތް ކުރެވުމަށްޓަކާ އެބަ ވަޑާގަންނަވާ. މިނާއިން އަންނަ ފައުޖުތަކުގަ ޙައްޖުވެރިންގެ ތެރޭގަ ޖުރުހަމް ވަންހާގެ މީހުންނާ އަމާލިގުންގެ މީހުން އާދެ. އަހަރެންގެ އަޚުންނޭ، އަހަރެންގެ އެތެރެހަށިން އަޑެއް އަހަރެން ގާތު ސުވާލުކޮށް ބުނާފަދަ. އޭ ނާބިތު، ކަލޭގެ ބައްޕަ އަވަހާރަވުމުން ލިބުނު މިއޮއް ބޮޑު ހުސްކަން ބައްޕަ ނެތުމުން ކަލެއަށް ފުރާލެވޭނެތަ؟ ﷲ އެއީ ވާގިވެރިޔަކީ ބޭބެ. ބޭބެގެ ބައްޕާފުޅު ކަހަލަ މީހަކު ނެތް. އިސްމާޢީލްގެފާނު އެއީ މައްކާ. އެއީ މައްކާގެ ބަރަކާތްތެރި ވަޅު. އެއީ ޙުރުމަތްތެރިވެގެންވާ ގެފުޅު. ކޮންމެ ހިލަގަނޑަކާ ވެލިގަނޑަކުން ފެންނަނީ އެކަލޭގެފާނު. މި ދެލޮލުން ދުވަހަކުވެސް އެކަލޭގެފާނު ވަންހަނާވެގެން ނުވޭ. ﷲގެ ސަލާމަތާ ރައްކާތެރިކަން ދެއްވާށި. ގެފުޅަށް ކުރައްވާ އެންމެ ފަހުގެ ޒިޔާރަތް ކަމުގައި ނުލައްވާށި. ރަނގަޅު ގޮތުގައި އެނބުރި ވަޑައިގަތުމެއް ދެއްވާށި. އިސްރާއީލްގެ ބޭފުޅުންނޭ، ރަނގަޅު އެނބުރި ވަޑައިގަތުމެއް ދެއްވާށި. މައްކާއިން ޝާމް ކަރަޔަށް ކުރާ ދަތުރަކީ 1 މަސް ދުވަހުގެ ދަތުރެއް. ސަހަރާގެ ރަށްތަކުގެ ތެރެއިން ރެއެއްގަ އަދި އުޑުމަތި އުޖާލާވެގެންވާ ސާފު ރެއެއްގަ ޔޫސުފްގެފާނަށް ހުވަފެންފުޅެއް ފެނިވަޑައިގެން، އެ ހުވަފެންފުޅު އެ ދުވަހުގެ ހެނދުނު ބައްޕާފުޅަށް ދެންނެވި. ލޯބިވާ ބައްޕާ، އަޅުގަނޑަށް ހުވަފެނެއް ފެނިއްޖެ. އެއީ 11 ތަރިޔާއި އިރާއި ހަނދު އަޅުގަނޑަށް އިޙްތިރާމުކޮށް ސަޖިދަ ކުރަނިކޮށް. އެހިނދު ޔަޢުޤޫބުގެފާނު ވިދާޅުވި، ލޯބިވާ ދަރިފުޅާ، ދަރިފުޅަށް ތިޔަ ފެނުނު ހުވަފެން ދަރިފުޅުގެ ބޭބެމެންނަށް ކިޔާނުދޭތި. އެހެނީ ދަރިފުޅުގެ ބޭބެމެން ދަރިފުޅާ ދެކޮޅަށް ރޭވުމެއް ރާވަފާނެ. ހަމަކަށަވަރުން ޝައިޠާނާއަކީ އިންސާނާއަށް ކަނޑައެޅިގެންވާ ދުޝްމަނެއް. ދަރިފުޅުގެ ވެރިރަސްކަލާނގެ ދަރިފުޅު އިޚްތިޔާރު ކުރައްވާ މާތްކުރައްވާނެ. އަދި ހުވަފެން ތަޢުބީރު ކުރަން އުގަންނާދެއްވާނެ. އަދި އެކަލާނގެ ނިޢުމަތްތައް ދަރިފުޅަށާ ޔަޢުޤޫބުގެ އާލުންނަށް ފުރިހަމަކޮށްދެއްވާނެ. ދަރިފުޅުގެ ދެ ބައްޕާފުޅު ކަމުގައިވާ އިސްމާޢީލްގެފާނަށާ އިސްޙާޤްގެފާނަށް މީގެ ކުރިން ނިޢުމަތްތައް ފުރިހަމަކޮށްދެއްވި ފަދައިން، ހަމަކަށަވަރުން ދަރިފުޅުގެ ވެރިރަސްކަލާނގެއީ މޮޅަށް ދެނެވޮޑިގެންވާ ޙިކްމަތްވަންތަ ރަސްކަލާނގެ. އިސްމާޢީލްގެ ދަރީންނޭ، އަހަންނަކީ ޢަމާލީޤުންގެ ރަސްގެފާނު، އަހަންނަކީ ސަމައިދާ އިބްނު ޤަތޫރާ، އިބްނު ޢިމްލީޤް، އިބްނު ލާވުދް، އިބްނު ސާމް، އިބްނު ނޫޙް. އަހަންނަކީ ބިމުގެ ރަސްގެފާނު، އަދި އަހަރެންގެ ކައިންބަފައިންނަކީ އުޑުގެ ރަސްކަލުން. އަހަންނަށް ފެންނަ ގޮތުގަ ކަލޭމެން ތިބީ އަހަންނާ ދެކޮޅުވެރިވެފަ. އަހަރެމެން ޖަހަމުން މިއަންނަ ބެރުގެ އަޑު ކަލޭމެންނަށް އުނދަގޫ ކުރީތަ؟ އޭގަ އެއްވެސް ނުބައިކަމެއް ފާފައެއް ވާކަމެއް އަހަންނަކަށް އެނގިފައެއް ނެތް. އަހަރެން މިއައީ ބުދެއް ނުވަތަ އަޅުކަން ކުރާ އެހެން އެއްޗެއް ވެސް ހިފައިގެނެއް ނޫން. އެކަމަކު އަހަންނަކީ އިއްޒަތުގަ ވަޑައިގަންނަވާ ރަސްކަލެއް. އަދި ކަލޭމެން ފަދަ ބަޔަކަށް ރަސްކަލުންގެ ގަދަރު ވަންހަނާވެގެން ވާނެ. އޭ އިސްމާޢީލްގެ ދަރީންނޭވެ! ކަލޭމެންގެ ކާފަ އިބްރާހީމްގެފާނު އަހަރެމެން ދެކެ ލޯބިވެ ގުޅުން ބެހެއްޓެވީ އެކަލޭގެފާނުގެ ކޯފާމަޑުކަމާ ކެތްތެރިކަމާ އެކުގަ. އަދި އެކަލޭގެފާނު އަހަރެމެންގެ ޤަތޫރަތު ބިންތު އިމްލީޤާ ކައިވެނި ބައްލަވައިގެން. އަދި ކަލޭމެންގެ ބައްޕަ އިސްމާޢީލްގެ ހިތްމަތް އަހަރެމެން ދުށީމު، އެކަލޭގެފާނުގެ ހަރުދަނާކަމާ ވަޢުދުފުޅުގެ ތެދުކަން އަހަރެމެންނަށް ދެއްކެވި. އިސްމާޢީލްގެ ދަރީންނޭވެ! ކަލޭމެންގެ އަޚު އިސްމާޢީލްގެފާނުގެ ނާބިތު މިހާރު އެހެރީ މުސްކުޅިފުޅުވެފަ. އަދި މި ގެފުޅުގެ ކަންތައްތައް އަދާކުރެއްވުމަށް ވަނީ ނުކުޅެދުންތެރިވެ ވަޑައިގެންފަ. މިހާރު ކަލޭމެންގެ މުސްތަޤްބަލާ މެދު އޭނާ ވިސްނަވާ ކަހަލަ. ތިޔަބައިމީހުންނަކީ މާތް އަޅުވެރި ޒުހުދުވެރި ބައެއް. މިއަވަށުގެ ބައެއް ޖުރުހުމް ވަންހައިގެ މީހުން އަހަރެން މިތަނުގަ ނެތް ދުވަސްތަކުގަ މިޞްރަށް ވިޔަފާރިކަމުގަ ގޮސްވީ ދުވަސްވަރު ބަލާފަ، ކަލޭމެންގެ މައްޗަށް ވެރިވެގެންފި. އަދި ޝައިޠާނާވެސް ކަލޭމެންގެ މައްޗަށް ވެރިވެގެންފި. ކަލޭމެން މައްކާގެ ކަންތައްތަކާ ޙައްޖުވެރިންގެ ކަންތައްތައް އެމީހުންނާ ޙަވާލުކުރީމު. މި ބިމުގެ ވެރިރަސްކަލާނގެ ގަންދީ ބުނަން، އެފަދައިން ކަންތައް ކުރިކަމުގަ ވާނަމަ އޭގެ އަސަރު އަބަދަށް ދެމިހުންނަ ފަދަ އަދަބެއް ދޭނަން. ކިހިނެއް ވީތޯ ބައްޕާ؟ ބައްޕައަށް ވީގޮތެއް އަޅުގަނޑަކަށް ނޭނގެ. ދަރިފުޅާ، އެއީ މަރު. ބައްޕައަށްވުރެ މާ މުސްކުޅި މީހުން ސިންގާއެއްހެން އުޅޭތަން އަހަންނަށް ފެނޭ. ކޮންމެ ފުރާނަޔަކަށް އަޖަލެއްވޭ. ކޮބާ މުލާދު؟ ކޮބާ އިސްމާޢީލުގެފާނު؟ އެބޭފުޅުން ތިއްބެވި ނަމަ އަހަރެންނަށްވުރެ މާ ދޮށިވާނެ. އެކަމަކު ބައްޕައަށްވުރެ ސަމައިދާ މާ ދޮށިވާނެއެއްނު. އޭނާ ބަލިވެ އުޅޭތީ ޝަކުވާ ކުރާތަނެއް ނުފެނޭ. އޭނާ އިސްމާޢީލްގެފާނުގެ ބޭފުޅުންނަށް ކުރި ގޯނާގެ ވާހަކަ ބައްޕައަށް މިވަގުތު ދަންނަވާ ހިތެއް ނުވޭ. ގެފުޅު ކުރިމަތީގަ އޭނާގެ ޖަމަލު މަތީ އިނދެގެން އެބޭފުޅުންނަށް އިންޒާރު ކުރި. ހަމަ އެގޮތަށް ކަންތައް ކުރިތަ؟ އެއީ ބޮޑު މޮޔައެއް. ކޮބާތޯ އޭނާގެ ބާރުގެ ސިއްރަކީ؟ އޭނާ ކާފައިންނަކީ އުޑުން ފޭބި ބައެއްތޯ މީހުން އެބުނާ ގޮތަށް؟ ނޫނީ އެއީ ދިރިދެމި މަރުނުވާނެ މީހެއްތޯ؟ ކޮންމެ ފުރާނައެއްވެސް މަރުގެ ރަހަ ދެކޭނެ. މީހުން ބުނަނީ އޭނާގެ އުމުރު ދިގުވެފަ ބަލި މަދުވުމުގެ ސިއްރަކީ ލޮއްބު މަސް ނޫނީ އެހެން މަސް ނުކައި، މާމުޔާއެކު މާދޫނި ބިސް ކާތީ ކަމަށް. އަދި ބުއިމަކަށް އަހުގެ ކިރު ނޫނީ ނުބޯތީ ކަމަށް. އޭ މުލާދު. ސުމައިލާގެ އުމުރު ދިގުކަމާ މެދު ހަސަދަވެރި ވަނީތަ؟ އުމުރު ކިތަންމެ ދިގަސް އެއީ އަދި ކުރު އެއްޗެއް. ޖާހިލުކަން ކަލޭގެ ކިބައިން ދުރުކުރައްވާށި. ދަރިފުޅާ، މީހަކު އޭނާގެ މައިންބަފައިންނަކީ އުޑުން އައި ބައެކޭ ބުންޏަސް އެ ވާހަކަ ޤަބޫލު ނުކުރާތި. އަހަރެމެން އެންމެންނަކީ އާދަމްގެ ދަރިން. އާދަމްގެފާނު ހެއްދެވީ މަށިން. ޔަޢުޤޫބުގެފާނު ޤައިދާރުގެ ދަރިކަލުން ނަބަތަށް މަރުޙަބާ ވިދާޅުވި. އަދި ނާބިޒުގެ ދަރި ޔަޝްޖުބްގެ ދަރި ޔަޢުރުބަށް މަރުޙަބާ ވިދާޅުވި. އަދި އެ ދެބޭފުޅުންގެ ކުރިފުޅުން މައްޗަށް އެކަލޭގެފާނުގެ ބޭފުޅުންނާ ކާފަ ބޭފުޅުން ގެންނަވާ ވިދާޅުވި. އިސްރާއީލުގެ ދަރިންނޭ! ދަރިފުޅުމެންގެ ކާފަ އިސްޙާޤުގެފާނު، އިބްރާހީމްގެފާނުގެ ޞުޙުފްތައް ޖަމަޢަކުރުމުގެ މަސައްކަތް އިސްމާޢީލުގެފާނުގެ ދަރިކަލުން ޤައިދާރަށް ޙަވާލުކުރެއްވި. އެ ޞުޙުފްތަކުގައި އިބްރާހީމްގެފާނަށާ އިސްމާޢީލުގެފާނަށް ބާވާލެވުނު ހުރިހާ އެއްޗެއް އެކުލެވިގެންވާނެ. ހަމަކަށަވަރުން ޤައިދާރު އެ ވަޢުދު ފުއްދަވާ އެކަން ފުރިހަމަ ކުރެއްވި. އަދި ޤައިދާރުގެ އަތްޕުޅުން ލިޔުއްވި ﷲ ގެ އާޔަތްތަކާ ޙިކްމަތާއި ފޮތް ފޮނުއްވެވި. ޤައިދާރުގެ ދަރިކަލުން ނަބަތު ފޮނުއްވާފާ މި ހުންނެވީ ތިޔަކުދިންނަށް އެތަކެތި އުނގަންނާދެއްވުމަށް. ފަހެ ދަރިފުޅުމެން ފައިދާހުރި ޢިލްމު ހޯދުމުގައި ކެތްތެރިވެ، ﷲ ގެ ފޮތް ހިތުދަސްކުރޭ. އަދި ޤައިދާރުގެ އަރިހުން ލިޔަން ދަސްކުރޭ. އޭ ބޮޑުބޭގެ ދަރީންނޭ! އަޅުގަނޑުގެ ކާފަ އިސްމާޢީލަކީ ހަލަވަރާތްތަކުގެ ބައްދަލުވުން. އެކަލޭގެފާނުގެ ބައްޕާފުޅު އިބްރާހީމް ބާބިލްގައި ދުނިޔަވީ ހުރިހާ ޢިލްމެއް އެކަލޭގެފާނަށް އުނގަންނައިދެއްވި. އެމީހުންގެ ލިޔުން ދަސްކޮށްދެއްވި. އަޅުގަނޑުގެ ބައްޕަ ޤައިދާރަށް ﷲ އިލްހާމް ކުރެއްވި ކުރެއްވުން މަތީން ލިޔުމާ ކިޔުމުގެ ފަސޭހަ ގޮތްތައް އީޖާދު ކުރެއްވި. މިކަން ފަސޭހަވީ ގޮތުގެ ސަބަބަކަށް އޭނަ ވިދާޅުވީ، އަހަރެމެން ވާހަކަ ދައްކާއިރު ނެރޭ އަޑުތަކަކީ ވަކި މިންވަރެއްގެ އަޑުތަކެއް. އަހަރެމެން މި އަޑުތައް އަނބުރާ އަނބުރައިގެން ބަސްތައް ހަދާ، ޢިބާރާތްތައް އެކުލަވާލަން. އޭގެ ވަކި ހައްދެއް ނެތް. އަހަރެމެން ކޮންމެ އަޑަކަށް ކުރެހުމެއް ކުރަހައިފި ނަމަ، އެ ހުރިހާ އެއްޗެއްގެ ޖުމްލަ އަޑުތަކަކީ 29 އަޑު. ޤައިދާރު މިއިން ކޮންމެ އަޑަކަށް 29 ރަމްޒު ހެއްދެވި. އަލިފަށް އަލިފޭ ކިޔުނީ ވާހަކަތައް އެއްކޮށްދޭ އެއްޗަކަށް މި އަކުރު ވާތީ. ބައެއްފަހަރަށް ފާޅުވެފަ، އަނެއްބައިފަހަރު ވަންހަނާވާތީ. ބައެއްފަހަރަށް ކުރިއަށް، އަނެއްބައިފަހަރު މެދުތެރެއަށް އަންނާތީ. ވީމާ އަލިފަށް އަލިފޭ ކިޔުނީ އެކުލަވާލުމާ އެއްކުރުން އޭގަ ހިމެނޭތީ. މީގެ ރަމްޒެއްކަމުގަ ހެއްދެވީ ކުޑަކުޑަ މިކަހަލަ ރޮނގުކޮޅެއް. މި ކުޑަ ފަސޭހައިން ލިޔެވޭ ތަނބު ރޮނގުކޮޅު އެއީ ހުރިހާ ލިޔުންތަކެއް ޤައިދާރީ ލިޔުމުގަ އެއްކޮށްދޭ އަކުރު. ޙިއްސިއްޔީނުގެ ދަރިންނޭ! އަދި ކަންޢާނީންގެ ދަރިންނޭ! ވިޔަފާރިއާ ހިސާބުގެ އަހުލުވެރިންނޭ! ޤައިދާރީ ލިޔުން ތިޔަބައިމީހުން ދަސްކުރޭ. ތިޔަބައިމީހުންގެ ވިޔަފާރީގެ އެއްބަސްވުންތަކާ ތިޔަބައިމީހުންގެ ޝަރުޠުތައް ލިޔުމަށްޓަކާ. އޭރުން އެއްވެސް ކާހިނަކަށް، ކާތިބަކަށް އަދި ލިޔާ މީހަކަށް ބޭނުމެއް ނުވާނެ. ކަލޭމެންނަށް ކަންޢާނީންނޭ ކިޔުނު ގޮތް އެނގޭތަ؟ ނޫން، ނޭނގެ. އެއީ ކަލޭމެން ސީޓުފަތީގަ ކުލަޖައްސަން ރަތް ކަންވާރު އެންމެ ފުރަތަމަ ބޭނުން ކުރީތީ. ރަތް ކަންވާރަކީ ކޮން އެއްޗެއްކަން އެނގޭތަ؟ ނޭނގެ. އެއީ ވަކި ކަހަލަ ބައްޓަމަކަށް ހުންނަ މޭވާއެއް. މި މޭވާއަކީ ވަކި ކަހަލަ ގަހަކުން ނޫނީ ނުލިބޭ އެއްޗެއް. އެއީ ސަހަރާގަ ހެދޭ ގަހެއް. ނިކަން ދެކެބަލަ. މި ރަތް ކަންވާރުން ފިލާލިޔާން ރަތް ދެއްޔެއް އިސްރާއީލު މީހުން މިވަނީ ހަދާފަ. ކަލޭމެން ފަހެ ލިޔަން ދަހެއް ނުކުރާނަންތަ؟ ބަލާބަލަ. މީ ވަރަށް ފަސޭހަ ރަމްޒުތަކެއް. މިސުރު މީހުންނާ ބާބިލް މީހުންނާ އާސޫރީންނާ ޙިއްސިއްޔީން ލިޔުމުގަ ގެންގުޅޭ ރަމްޒުތަކާ ތަފާތު ރަމްޒުތަކެއް. މިއީ ބަދަވީ އިސްމާޢީލުންގެ ރަމްޒުތައް. މިއަށް ކިޔަނީ ޤައިދާރީ ރަމްޒުތަކެއް. ލޯބިވާ ބައްޕާ، އަޅުގަނޑުގެ ބޭބެ ޔޫސުފް އަޅުގަނޑާއެކު ނުކުޅޭ. އަދި ބައްޕާފުޅުވެސް މި ފޭލިގޭދޮރުގަ ބައްޕާފުޅުގެ ކަންޢާނީ ބޭފުޅުންނާއެކު އަޅުގަނޑު ކުޅެން ނުދެއްވާ. ދެން އަޅުގަނޑު ކުރާނީ ކީއްތޯ؟ އެހިނދު ޔަޢުޤޫބުގެފާނު ޔޫސުފްގެފާނު ވަޑައިގަތުމަށް ވިދާޅުވި. އަދި ޔޫސުފްގެފާނަށް ވިދާޅުވި، ދަރިފުޅާ، ކޮއްކޮޔާ ދުރުހެލިވެ ތިޔަ އުޅެނީ ކޮންކަމެއްގާތަ؟ ޔޫސުފްގެފާނު ދެންނެވި، ލޯބިވާ ބައްޕާ، އަޅުގަނޑު މިބަލަނީ އިބްރާހީމްގެފާނުގެ ޞުޙުފްތައް. އޭގާ އައިސްފާވާ ޙިކްމަތްތައް ދަސްކުރަނީ. ބޮޑުބޭބޭފުޅުގެ ދަރިކަލުން ޤައިދާރު ގެންގުޅުއްވި ފޮތް ބައްލަވަނީ. އެކަމަށްޓަކާ ނޫންތޯ އަޅުގަނޑުމެން ޤައިދާރުގެ ލިޔުން މި ދަސްކުރަނީ؟ އެހިނދު ޔަޢުޤޫބުގެފާނުގެ ދެލޯފުޅުން ކަރުނަ ފޮދު އޮހޮރުނު. އަދި ތުއްޕުޅު ބިންޔާމީނަށް ބައްލަވާލައްވާ ވިދާޅުވި، ލޯބިވާ ދަރިފުޅާ، ޔޫސުފް އުޅޭ ގޮތް ދަސްކުރޭ. އެހެނީ ދަރިފުޅުގެ ޅައުމުރުގަ ޙާޞިލްވާ އެއްޗަކީ އެ ރަނގަޅަށް ދޭހަ ނުވިޔަސް، ދަރިފުޅު ބޮޑުވީމާ އެއިން ފައިދާ ކުރާނެ އެއްޗެއް. ދަރިފުޅުގެ ވިސްނުން ތަނަވަސްވީމަ. އެޔަށްފަހު ޔަޢުޤޫބުގެފާނު އެނބުރިވަޑައިގެން ޔޫސުފްގެފާނަށް ވިދާޅުވި، ދަރިފުޅުގެ ބޭބެއިންގެ ތެރޭގަ ދަރިފުޅު ކަހަލަ ކުއްޖެއް ކޮބާތް؟ ދަރިފުޅުގެ ބޭބެމެންވޭ ދުނިޔެ ޙާޞިލް ވޭތޯ. އެކަމަކު ދަރިފުޅު އަދި ތިހާ ޅައުމުރުގަވެސް އާޚިރަތަށްޓަކާ އިތުރު ކުރަން ޖެހޭ ކަންތަކުގެ މަތިން ހަނދާނެއް ނުނެތޭ. ޔޫސުފް، ދަރިފުޅަށް ބަރަކާތްތެރިކަން ވާރުތަ ވެއްޖެ. ރައުބައިން. އިއްޔެރޭ ކަލޭ ބައްޕަ ކައިރިން އިޝާ ވަގުތުގަ ދިޔައިރު ކަލެއަށް ފެނުނެއް ނޫންތަ؟ ކުޑަކުދިން ބައްޕަ ވަށާލައިގެން އުޅެނިކޮށް. އެއީ ކަލޭ ބާޒާރުމަތީގަ މުޅި ދުވަސް ހޭދަކޮށް އެނބުރި ފަހުން. ކަލޭ ހީކުރީންތަ ބައްޕަ ކަލޭ ކުރި ކަންތަކާމެދު އުފާކުރި ކަމަށް؟ ކަލޭ ކަންޢާނީންނާ ޙިއްސިއްޔީން އަތުން އެމީހުންނަށް ލިޔަން ކިޔަން ދަސްކޮށްދިނީމާ ލިބުނު ފައިސާއާމެދު ބައްޕަ އުފަލެއް ނުކުރޭ. ކަލެއަކަށް ނޭނގޭތަ ކަލެއާ ދިމާޔަށް ކަލޭ ނިކަމެތިކޮށްފަ ބައްޕަ އެއްޗެހި ކީ ކަމެއް؟ ކަލޭ އެމީހުންނަށް އެއްވެސް ބަދަލެއް ނެތި ލިޔަން ކިޔަން ދަސްކޮށްދޭނެ ކަމަށް ކީއްވެތަ އޭނާ ހީކުރަންވީ؟ ތެދެއް ތިޔަ ބުނީ. އަދި އެއަށްވުރެ ބޮޑަށް ބައްޕަ ބޭނުންވަނީ އަހަންނާ އަހަރެން އެހެން އަޚުން ވެސް ބައްޕަ ލޯބިވާ ރާހީލުގެ ދަރި ކަންތައް ކުރާ ގޮތަށް ކަންތައް ކުރާ. އަހަރެމެން އެންމެން ލައްވާ އެ ޤައިދާރު ބުނި އިސްމާޢީލް ލިޔުނު ފޮތް ލިޔުއްވަން. އިސްމާޢީލްގެ ދަރި ޤައިދާރު ލިޔުނު ފޮތުގަ ހުރީ ވަކި ކޯޗެއްތަ؟ އިބްރާހީމްގެފާނުގެ ފަތްފުށްތަކޭ ކިޔާ އަދި އިސްމާޢީލްގެފާނަށް ބާވާލެވުނު ވަޙީއަކީ ވަކި ކޯޗެއްތަ؟ ޤައިދާރު އޭގާ ހަމައެކަނި އިބްރާހީމްގެފާނުގެ ހާދިސާތައް ލިޔުނު ނަމަ، ނަފްސުތަކަށް ފަސޭހަވެ ޤަބޫލުކުރަން ރީތިވީސް. އޭގެ ތެރެއިން އިތުރުކޮށްފައިވާ ޙިކްމަތްތަކާ، ﷲ ވޮޑިގެންވާ ކަމުގެ ޚިޔާލުތަކާ، އެއްކައުވަންތަކަމުގެ ހެކިތަކާ، ތަފާތު އަމުރުތަކާ ނަހީތަކަކީ ނަފްސުތައް ބަލައިގަތުމަށް ބުރަ އެއްޗެހިތަކެއް. އެޔަކަށް ޝައުޤުވެރިއެއް ނުކުރޭ. އެކަމަކު އެ ނަކަލުކޮށް ހާމަކުރުމަކީ ބައްޕަ ލޯބިކުރައްވާ ކަމެއް. އަދި ބައްޕަގެ ލޮލުން ކަރުނަފޮދު އޮހޮރުވާ ކަމެއް. އެ ކުޑަ ޔޫސުފަކީ ވަރަށް މަކަރުގަދަ ކުއްޖެއް. އޭނާގެ ބައްޕަގެ ހިތުތެރެއަށް ވަންނާނެ ގޮތް އޭނާ ދަނޭ. އެކަމަކު ކަލޭމެންގެ ތެރެއިން އެކަކު ވެސް އެކަމެއް ނުދަނޭ. ޔޫސުފާ އޭނާ ކޮއްކޮ ދެކެ ކަލޭމެންގެ ބައްޕަ ކަލޭމެންނަށް ވުރެ މާބޮޑަށް ލޯތްބޭ. ކަލޭމެންނަކީ ބޮޑު ޖަމާއަތެއްކަމަށް ވިޔަސް، ކަލޭމެންގެ ބައްޕަ ހެރީ ބޮޑު އޮޅުމެއްގެ ތެރޭގަ. ޔޫސުފް މަރާލާ! ބިންމައްޗަށް ވައްޓާ ތިރިކުރޭ! އޭރުން ކަލޭމެންނަށް އޭގެ ފަހުން ބައްޕަގެ ލޯބި ލިބޭނީ. އަދި ކަލޭމެންނަކީ ޞާލިޙު ބައެއްކަމަށް ވެގެންދާނެ. ޔަޢުޤޫބުގެފާނު އެކަލޭގެފާނު ޢިޝާ ވަގުތުގަ ކުރައްވާ ނަމާދުފުޅާ ދުޢާ ނިންމަވައިފި. ޔޫސުފްގެފާނު ހުންނެވީ ބައްޕާފުޅުގެ ކަނާތްޕުޅު ފަރާތުގަ ނަމާދުފުޅު ކުރައްވަން. އަދި ބައްޕާފުޅުގެ ނަބީކަމުގެ ނޫރުން ލިބިގަތުމަށްޓަކާ. ހަމަކަށަވަރުން ޔަޢުޤޫބުގެފާނަކީ މި ބިންމަތީގައިވާ ﷲގެ ނޫރުފުޅެއް. ބައްޕާފުޅާ، ޔޫސުފާމެދު އަޅުގަނޑުމެން ރައްކާތެރި ނުވާނެ ކަމަށް ބައްލަވަނީ ކީއްވެތޯ؟ އަޅުގަނޑުމެން އޭނާއަށް ރައްކާތެރިވާނަން. މާދަމާ އޭނާ އަޅުގަނޑުމެންނާއެކު ކުޅެން ފޮނުއްވަވާ. އަޅުގަނޑުމެން އޭނާ ރަނގަޅަށް ބަލަހައްޓާނަން. ޔަޢުޤޫބުގެފާނު ވިދާޅުވި، ކަލޭމެން އޭނާ ގޮވައިގެން ދިޔައިމަ އަހަންނަށް ހިތާމަވެރިކަން ލިބޭ. ކަލޭމެން އޭނާޔާ އަޅާނުލާ ތިއްބާ މިނިކާ ކުއްތާ އައިސް އޭނާ ކާލާފާނެތީ ބިރުފުޅުގަންނަ. އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުގަ އޭނާ ހުއްޓާ. މިނިކާ ކުއްތާޔަށް އޭނާ ގެންދެވޭނެތޯ؟ ޔޫސުފްގެފާނު ވިދާޅުވި، ލޯބިވާ ބައްޕާ، ދަނޑުތަކަށް ގޮސް ކުޅެއުޅުމަކީ އަޅުގަނޑު ވަރަށް އުފާވާ ކަމެއް. އަދި އަޅުގަނޑުގެ ހިތަށް ހިތްހަމަޖެހުން ގެނެސްދޭ ކަމެއް. އަޅުގަނޑުވެސް ކަލޭގެފާނުގެ ޒުވާން ދުވަސްވަރު ފެނުނަމޭ ހިތަށް އަރާ. އަޅުގަނޑުގެ މި ބޭބެއިންނަށް ފެނުނު ގޮތަށް. އެ ދުވަސްވަރު ކަލޭގެފާނާއެކު އަޅުގަނޑުގެ ބޭބެއިން ނުކުމެ ކުޅެ އަދި އުފާކުރި. އެހިނދު ޔަޢުޤޫބުގެފާނު ވިދާޅުވި، އެކުދިންނާ އެކުގާ ދޭ. އެއީ ދަރިފުޅު އުފާވާ ކަމެއް ކަމުގަ ވަނީ ވިއްޔަ. ތިމަންކަލޭގެފާނާ ދަރިފުޅުގެ ބޭބެމެންނަށްވުރެ ﷲގެ ރައްކާތެރިކަން ބޮޑުވާނެ. އެކަލާނގެއީ އެންމެ އޯގާވަންތަ ރަސްކަލާނގެ. އަނެއް ދުވަހުގެ އިރުއެރުމުގެ ކުޑަތަންކޮޅެއް ކުރިން، ޔޫސުފްގެފާނު އެކަލޭގެފާނުގެ ބޭބެމެންނާއެކު ވަރަށް އުފާފުޅާއެކު ނުކުމެވަޑައިގެންނެވި. އަދި ޔަޢުޤޫބުގެފާނު އެބޭފުޅުންނަށް އަލްވަދާޢު ވިދާޅުވުމަށް ނުކުމެވަޑައިގެންނެވި. އަދި އެބޭފުޅުންގެ ތުއްޕުޅު ކޮއްކޯފުޅު ރަނގަޅަށް ބެލުމަށް ވަޞިއްޔަތް ކުރައްވާ ވިދާޅުވި، ދަރިންނޭ! ތިމަންކަލޭގެފާނު އެ ތުއްޕުޅު ކުއްޖާ ދެކެ ލޯބިވާ މިންވަރު ތިޔަ ކުދިންނަށް ރަނގަޅަށް އެނގޭނެ. ކޮއްކޯފުޅު ބަނޑުހައިވެއްޖެނަމަ ކާންދޭތި. އަދި ކަރުހިއްކައިގެންފިނަމަ ފެންދޭތި. އަދި ހިނގާ ވަރުބަލި ވެއްޖެނަމަ އޭނާ އުރާލާތި. އޭނާޔާ އަޅާލުން ކުޑަނުކުރާތި. ތިމަންކަލޭގެފާނު ތިޔަ ކުދިންގެ މައްޗަށް އަދާކުރަންޖެހޭ ޙައްޤު އޭނާޔަށް އަދާކުރާތި. އަދި ކޮއްކޮ ގޮވައިގެން އަވަހަށް އެނބުރި އަންނާތި. އެ ހުރިހާ ކުދިންވެސް ޔޫސުފްގެފާނަށް އަޅާލާކަން ދެއްކެވި. ބައްޕާފުޅާއި ފެންނަ ހިސާބުން ދުރަށް ދެވެންދެން. އަދި ވަރަށް ދުރު ހިސާބަކަށް ދެވިއްޖެކަން އެނގުމުން އޭގެ ތެރެއިން އެކަކު ޔޫސުފްގެފާނުގެ ހަށިކޮޅުގަ ވަރަށް ބާރަށް ޖެއްސެވި. އެހިނދު އެންމެ ބޮޑު ބޭބެގެ އެހީއަށް އެދިވަޑައިގެން ވިދާޅުވި، ތިއީ ބައްޕައަށްފަހު ތިމަންކަލޭގެފާނުގެ ބަލަދުވެރިޔާ. ތިމަންކަލޭގެފާނުގެ ނިކަމެތިކަމަށްޓަކާ އޯގާތެރިވެ ލައްވާ. ކަލެއާ އަހަންނާ ދެމެދުގަ ތިމާގެ ކަމެއް ނެތް. ޔޫސުފްގެފާނު އެކަލޭގެފާނުގެ އަޚު ޔަހޫޒާގެ އަތްކޮޅުގަ ހިއްޕަވާ ވިދާޅުވި، ތިމަންކަލޭގެފާނުގެ ނިކަމެތިކަމަށްޓަކާ އޯގާތެރިވެ ލައްވާ. ބައްޕަ ޔަޢުޤޫބުގެ ހިތްޕުޅަށްޓަކާ އޯގާތެރިވެ ލައްވާ. ތިހާ އަވަހަށް އެކަލޭގެފާނުގެ ވަޞިއްޔަތާ އަހުދު ހަނދާން ނައްތާލީތޯ؟ އޭ އަޚުންނޭ! ﷲ ޙަރާމް ކުރެއްވި ފުރާނައެއް މެރުމަކީ އެންމެ ބޮޑު ފާފަތަކު ތެރެއިން ފާފައެއް. މިކުއްޖާ ބައްޕަޔަށް ރައްދު ކުރޭ. އަހަރުމެން ކުރަން އުޅޭ ކަންތައް އޭނައަށް އެނގުމަށްފަހުގާތަ؟ މި ހިނގި އެއްވެސް ކަމެއް ބައްޕަޔަށް ނުދެންނެވުމަށް މި ކުއްޖާގެ ކިބައިން އަހްދެއް ހޯދާ. އަހަރެން ހުވާކޮށްފާ ބުނަން، ކަލޭ ތިޔަ އުޅެނީ ޔަޢުޤޫބު ގާތުގަ ދަރަޖައެއް ހޯދަން. މާތް ﷲ ކަންދޭ ބުނަން، ތިޔަ ދެމީހުން ވެސް މަރާލާނަން. އަހަރުމެންގެ މި ރޭވުމުގެ ވާހަކަ އިއްޔެ ނުބުނަންތަ ޔަހޫޒާ؟ މިކުއްޖާޔަށް ކަލޭ އޯގާތެރިވަނީތަ؟ އޭނާޔާ އަހަރުމެންގެ މައްސަލަ ބާއްވާ. އޭ އަޚުންނޭ! ﷲ ޙަރާމް ކުރެއްވި ފުރާނައެއް މެރުމަކީ ބޮޑު ފާފައެއް. މިހާރު އަހަރެން ކުރަން އުޅޭ ކަންތައް އޭނައަށް އެނގިއްޖެ. ދެން މިކަން ނުކޮށް ހުއްޓައެއް ނުލެވޭނެ. ނިކަން އެދިމާ ބަލާބަލަ. އެހެރަ ފެންނަނީ ބޭނުން ނުކުރާ ވަޅެއް. އެތާ ހަރުފަޔާ މިނިކާ ޖަނަވާރު އުޅޭނެ. އޭނާ ވަޅަށް އެއްލާލާ. އެތަނުން އޭނާ ކަމެއް ވެއްޖެ ނަމަ، ކަލޭމެން ބޭނުން ކަންތައް ހާސިލްވީ. އޭނާ ދަތުރުކުރާ ބަޔަށް ގެންގޮސްފިއްޔާ، ގެންދާނީ އަނބުރާ ނާދެވޭ ތަނަކަށް. ކަލޭމެންނަށް އޭނާ ކިބައިން ސަލާމަތް ވެވުނީ. އަދި މަރުގެ ދިޔަވެސް ދޭކަށް ނުޖެހޭނެ. ޔަހޫޒާ ހުށައެޅި ގޮތަކީ ރަނގަޅު ގޮތެއް. އެގޮތް އަހަރެން ގަބޫލު ކުރަން. ވަޅަކީ ޔަގީނުން ވެސް މީހާ ކަނޑައެޅިގެން ހަލާކުކޮށްލާނެ ތަނެއް. މަރާލަން ދަތިވަނީ ވިއްޔާ އެއީ އަބަދަށްޓަކާ ނަގާލެވޭ ތަނަކަށް ވާނެ. ވީމާ މިހާރު އެއްބަސްވީ ވަޅަށް އެއްލާލަންތަ؟ އެންމެންނަށް އެއްބަސްވުމަކަށް އާދެވިއްޖެ. އެންމެންނަށް އެއްބަސްވެވިއްޖެތަ ރައުބައިން؟ އާ. އޭނާ އުފުލާލައިގެން ގެންގޮސް ވަޅަށް ވައްޓާލާ. ހަލާކު ހުރި. އޭނާ މަރާލުމާ އޭނާ ވަޅަށް ވައްޓާލުން ހަމަ އެއްގޮތް. އަހަރެމެން މީހަކު މެރުމުގެ ކުށާ ދުރުހެލިވާން ވާނެ. މިއޮތީ ވާގަނޑެއް. މި ވަލުގަ ބަނދެފާ ވަޅަށް ތިރިކުރޭ. އޭނާ ގައިގަ ގަމީސް ބާލާ. ޔޫސުފްގެފާނު ހަރު އަޑުފުޅުން ވިދާޅުވި، އަހަރެންގެ ބޭބޭންނޭ، ތިމަންކަލޭގެފާނަށް ޤަމީސްކޮޅު ދެއްވާ، މިވަޅުގާ ނިވާވަޑާގެން އިނުމަށްޓަކާ. ތިމަންކަލޭގެފާނު އަވަހާރަވެއްޖެނަމަ އެއީ ކަފުނެއް. އަދި ދިރިހުރިނަމަ އެއިން ނިވާކުރެވޭ.